Hi friends, good morning. In our life cycle, so many days are passing away. So one more Vijayadashami moved past with the sweet memories. You see, life is like the waves of the sea. Sometimes the waves rise upside, at the same time falls downside. In our human life also, with immense joy and happiness that takes you upside, we are elated with a few moments of immense happiness. Very wide joy which has no bounds, no limitations, no boundaries. No one can measure how much joy, how much happiness we feel in some special occasions. You see, the festivals also make brothers, sisters, fathers, sons, grandparents, grandchildren to get together and celebrate the festival with immense religious fervor. See, the day is full of pleasures without pains, without pressures. We people forget everything, the past bad moments, the griefs, the sadness, which is also a part of life. We celebrate festivals to forget the bitterness in our life, the sad moments in our life, which are quite natural. Even the millionaires experienced some bitterness, unhappiness, displeasures, which are very, very essential as part of our lives.
and the special days in each and every person's life, such as birthdays, wedding days, grandparents' days, festivals regarding the children, that is Deepavali and Sankranti, which the children celebrate with unlimited joy and pleasure. See, Dasara is a reunion of all the members of the family who celebrate it together. Togetherness make all the men and women, boys and girls, grandmas, grandparents, grandfathers, grandpas, grandchildren, particularly in village atmospheres, which still carry our great traditions, great glories, glorious moments of our lives. Though urbanization is taking place very, very rapidly, people cannot forget the culture, the traditions, the festivals, the ways and means in which they celebrate. Moreover, Hindus are blessed with many festivals. In Indian mythology, there are so many festivals which we celebrate every year. You see, misunderstandings are very common in combined families. In nuclear families also, misunderstanding between husband and wife, parents and children, it is quite common. It is a part of our life. But festivals make us to forget everything, bad moments, bitter things, and we unitedly celebrate the festivals. We like to celebrate with our parents, grandparents, uncles, aunts, so that is Indian family. There is a bondage, there is some binding among the relations, between the relations, which are very, very essential.
Moreover, do you know what is the great gift given by the God Almighty? That is forgetfulness. Marachi povadam oka varam. మనస్పర్తలు చెడుని తొందరగా మర్చిపోతేనే ఈ జీవితం ముందుకు సాగుతుంది. కక్షలు, కర్పణ్యాలు, ద్వేషాలు, విద్వేషాలు, విడనాడాలి, మరచిపోవాలి. అప్పుడే జీవితం సుఖమయమవుతుంది. అన్నదమ్ముల్లో మనస్పర్తలు రావా? ఎందుకు రావు? తండ్రి కొడుకుల మధ్య మనస్పర్తలు లేవా? ఉంటాయి, సహజం. భార్యాభర్తల మధ్య కూడా ఈ మధ్య మనస్పర్తలు రావడం, విభేదించడం, కోపగించుకోవడం, అలగడం, మాటలు మానేయడం, ఇవి లేకపోతే అది జీవితం ఎలా అవుతుందండి? కాబట్టి జీవితం అనేది నవరసభరితం. నవరసభరితం జీవితం. ఇస్ ఈ ఉగాది ఫెస్టివల్ విచ్ ఈజ్ ది సింబల్ ఆఫ్ స్వీట్నెస్ ప్లస్ బిట్టర్నెస్. చూసారా, వేపప్పు ఎంత చేదు. మరి ఆ చేదుకు పులుపు, తీపి, కారం కలపాలి కదా. కలిపితేనే అది ఒక విచిత్రమైన అనుభూతి. షడ్రుచులు కలిస్తే అది ఒక కొత్త రుచి ఏర్పడుతుంది జీవితంలో. కాబట్టి జీవితం అనేది అన్నిటి సమ్మేళనం, ఒక సంగమేశ్వరంలా అన్నీ కలుస్తాయి. కుటుంబ వ్యవస్థలో ఇది అతి సామాన్యం, అతి సహజం. కుటుంబంలో పెద్దదైనాక, పెళ్ళిళ్ళు జరిగాక అన్నదమ్ములు విడిపోవడం సహజం. దాన్ని ఎవరిపైన నిందించవలసిన అవసరం లేదు. ఈ కొత్త కోడలు వచ్చింది, కుటుంబం విడిపోయింది. ఒక్క కొత్త కోడలతో కుటుంబం విడిపోతే ఇంకా అదేం కుటుంబం అండి? కాబట్టి కలిసి ఉండడానికి ఒక్క కారణం చాలు, విడిపోవడానికి 1000 కారణాలు ఉంటాయి. అదే కదా జీవితం, అదే కదా జీవిత పరమార్థం. ఈ జగతికి మాతాపితలైన పార్వతీ పరమేశ్వరుల మధ్య కోపతాపాలు లేవా? అలుకలు లేవా? చిదరింపులు లేవా? ఉంటాయి, ఉండాలి కూడా. కానీ అవి నీటి బుడగల్లా. పుట్టాలి, పగలాలి. నీటి బుడగ క్షణంలో పుడుతుంది, క్షణంలో పగిలిపోతుంది. కోపతాపాలు కూడా అంతే. రాగద్వేషాల మయమే జీవితం. సాక్షాత్తు ఆ విష్ణుమూర్తి
లక్ష్మీదేవి భూదేవిల మధ్య అలుకలు లేవా? ఉన్నాయి. అవి తామరాకు మీద నీటి బొట్టులా ఉండాలి. చూసారా, తామరాకు మీద నీటి బొట్టు పడుతుంది కానీ అది అతుక్కోదు, అలా కదులుతుంది. ఆకు ఊగినట్లలా ఆ బిందువు అటువైపు ఇటువైపు ఉంటుంది. అదే జీవిత సత్యం. జీవితం ఒక తామరాకు లాంటిది. సమస్యలు, దుఃఖాలు, కోపతాపాలు ఆ తామరాకు మీద నీటి బిందువులా ఉండాలి, అలా కదులుతూ ఉండాలి. ఎక్కువ గాలి వచ్చినప్పుడు రాలిపోతుంది, అంతే కదా. మన మధ్య ఏర్పడ్డటువంటి విభేదాలు, అసూయలు, ఆప్యాయతలు, ప్రేమలు, అభిమానాలు కూడా అంతే. మీరు గమనించండి, యుగ యుగాల నుండి గమనించండి, కొంత మన జీవన విధానాలలో మార్పు ఉంది కానీ, అంటే లైఫ్ స్టైల్ ఈజ్ చేంజింగ్ బట్ టైమ్ ఈజ్ నాట్ చేంజింగ్. కాల మహిమ అంటారు, కాదు, తప్పు. టైమ్ జస్ట్ పాసెస్ అవే, బట్ వాట్ ఈజ్ చేంజింగ్? హ్యూమన్ లైఫ్ స్టైల్ ఈజ్ చేంజింగ్, హ్యూమన్ థింకింగ్ ఈజ్ చేంజింగ్. వై? బికాస్ నెసెసిటీ ఈజ్ ద మదర్ ఆఫ్ ఇన్వెన్షన్. నెసెసిటీ మేక్స్ యూ టు ఫైండ్ సంథింగ్ న్యూ. చేంజ్ ఈజ్ ఎ మస్ట్ ఇన్ అవర్ లైఫ్. డోంట్ బీ లైక్ ఎ ఫ్రాగ్ ఇన్ ద వెల్. డోంట్ సిట్ లైక్ ఎ రాక్. మూవ్ లైక్ ఎ క్లాక్. వర్క్ లైక్ ఎ క్లాక్. సో అవర్ థింకింగ్ కెపాసిటీ బ్రింగ్స్ చేంజెస్ ఆటోమేటికలీ ఇన్ అవర్ లైఫ్. బైగాన్ డేస్ నో ఎలక్ట్రిసిటీ, నో ఫ్యాన్స్, నో కూలర్స్, నో ఏసీ, నో ఫ్రిడ్జ్, నో ఎలక్ట్రానిక్స్. ఇన్ దోస్ డేస్ పీపుల్ ఆర్ అకస్టమ్డ్ టు ఫాలో ది లైఫ్ స్టైల్. సో యాజ్ ది పాపులేషన్ begins to grow, what are the locomotion in those days? Bullock carts. We sit on bullock carts and travel. Later, automobiles, two-wheelers, four-wheelers, six-wheelers, now 10-wheelers, 20-wheelers, 40-wheelers. Vehicles are moving on the roads. Life. Is began to change.
very quickly, very fast. Now all the villages which had thatched huts are replaced with cement buildings. Now all the villages, towns, wherever you go, all the cities became cement jungles, cement roads. Kachcha roads became pakka roads. Kachcha homes became pakka multi-storied buildings. Abbo, valaku meda, meda illu. Maadi, maadi undi valintiki. అనేవాళ్ళు ఒక్క ఫ్లోర్ మీద ఒక రూమ్ కడితేనే మాడి మాడి ఉంది అనేవాళ్ళు. మరి ఇప్పుడండి అన్నీ మల్టీ స్టోరీడ్, ఒకే ఒక ఫ్లోర్లో ఉండేవాళ్ళం. సెకండ్ ఫ్లోర్, సెకండ్ ఫ్లోర్ రాగానే కింది భాగాన్ని గ్రౌండ్ ఫ్లోర్, గ్రౌండ్ ఫ్లోర్ ఫస్ట్ ఫ్లోర్, సెకండ్ ఫ్లోర్ థర్డ్ ఫ్లోర్, fourth, fifth, and then steps turned into lifts, 40 floors, 50 floors, ala switch veyadam, lift lo paiki veladam, yeddula bandi prayanam, padava prayanam undevi. మరి ఇప్పుడు ఏరోప్లేన్స్, జెట్ ఏరోప్లేన్స్, బోట్స్ రీప్లేస్డ్ విత్ మెకానికల్ స్టీమర్స్, షిప్స్. సో యాజ్ టెక్నాలజీ డెవలప్స్, హ్యూమన్ లైఫ్ ఆల్సో డెవలప్డ్. ఇట్ ఈస్ క్వైట్ న్యాచురల్, quite natural. In those days, festivals, Vinayak Chautiri, Dasara, we used to celebrate 9 days very, very grandly in villages. Mattam village anta oke pandiripoyedi. Sri Rama Navami Utsavalu, Navami Utsavalu. 9 రోజులు అద్భుతంగా జరుపుకునేవారు. విజయదశమి 9 రోజులు అద్భుతంగా అమ్మ పూజ. వినాయక చవితి 9 రోజులు. చూసారా, పెళ్ళిళ్ళు 9 రోజులు. 9 రోజులు కుటుంబాలు కలిసి వివాహ మహోత్సవాలు జరుపుకునేవారు. మన అలా కలయిక, ఆ రీయూనియన్ ఉందే, ఈ డెవలప్స్ ది అటాచ్మెంట్స్, ది లవ్, అఫెక్షన్. బట్ because of technology, life became mechanical. All the attachments became detachments, detachments between parents and children, husband and wife, even teachers and students. No attachments today. Only detachments. A big gap is formed between the hearts. Not physically, but mentally. People are detached.
it is really unhealthy. This kind of change is very dangerous to our life. So in any religion, festivals unite people who are divided because of some misunderstandings. Some bitter experiences. Koparu tvaparu sastatam kadu tatkalikam. Manushulanu kalipi uncheve aa pandugalu. పండుగ వాతావరణం వచ్చిందంటే మనం అన్నీ మర్చిపోయి తీపి గుర్తులతో ఆత్మీయత అనుబంధాలతో ఎంత హ్యాపీగా ఉంటామండి. ఇప్పుడు నిన్నటి రోజు విజయదశమి, ఎంత బాగా జరుపుకున్నాం. సెమీ వృక్షాన్ని ప్రదక్షిణ చేశాం, ఆ సెమీ పత్రిని పెద్దలకిచ్చి పాదాభివందనాలు చేశాం. సెమీ సమయతే పాపం, చూసారా ఆ సెమీ ఎంత గొప్ప వృక్షం, పాపాలను హరించేస్తుంది. మనలో ఉన్నటువంటి పాపం అంటే ఆ హృదయంలో ఉన్నటువంటి కల్మషం. శమీ శమయతే పాపం, శమీ శత్రు వినాశనం. చూసారా మన మనసులో ఏర్పడినటువంటి శత్రుభావాలు, చెడ్డ భావాలు, దుష్ట భావాలు, కక్షతో కూడిన భావాలు అన్నీ నాశనమైపోతాయి. ఆ శమీ పత్రి, ఆ శమి వృక్షం మహిమ లాంటిది. అర్జునస్య ధనుర్ధారి, రామస్య ప్రియదర్శిని. కాబట్టి ఆ అర్జునుడు, ధనుర్ధారి అయిన అర్జునునికి ఈ శమి వృక్షానికి సంబంధం. పాండవులు అజ్ఞాతవాసానికి వెళ్ళేటప్పుడు వాళ్ళ యొక్క ఆయుధాలన్నీ శమీ వృక్షం మీద భద్రపరిచి వెళ్తారు. ఇక రామస్య ప్రియదర్శిని, రామాయణంలో రావణ సంహారం, అది కూడా ఒక కారణం విజయదశమి జరుపుకోవడానికి. చెడు మీద మంచి యొక్క విజయం. ఉత్తర భారతంలో రావణ సంహారం జరిగినందున దసరా వేడుకలు 9 రోజులు జరుపుకుంటారు. దక్షిణ భారతంలో మహిషాసురుడు బాధ నుండి ఆ అమ్మ దుర్గా, కనక దుర్గా, మహాకాళి వాణ్ణి సంహరించి, దుష్ట సంహారం కావించి ప్రజలకు సుఖ సంతోషాలు కలిగించిన రోజే విజయదశమి. చిన్నప్పుడు మేము ఈ శ్లోకాన్ని నేర్చుకుని పెద్దల దగ్గర చెప్పేవాళ్ళం. వాళ్ళు మాకు 5 పైసలు 10 పైసలు ఇచ్చేవాళ్ళు. నాకు ఇప్పటికీ గుర్తు, శివయ్య గారని ఉండేవాళ్ళు, సీమునూని శివయ్య. ఆయన దగ్గరికి వెళ్ళి చేతులు జోడించి, శమీ శమీయతే పాపం, శమీ శత్రు వినాశనం, అర్జునస్య ధనుర్ధారి,
రామస్య ప్రియదర్శిని అని శ్లోకం చెప్తేనే ఆయన ప్రేమగా తల మీద చేయి పెట్టి చేతిలో 5 పైసలు 10 పైసలు పెట్టేవాళ్ళు. అది బ్రాహ్మణ బాలులు చేయాల్సిన పని. కానీ నేను కూడా తెల్లగా బ్రాహ్మణ అబ్బాయి ఆదురు ఉండేవాడిని. ఆయన కూడా నన్ను బ్రాహ్మణ పిల్లవాడే అనుకొని నా చేతిలో 5 పైసలు 10 పైసలు పెట్టేవాడు. సో ఇలా గత స్మృతుల సమ్మేళనమే ఈ పండుగ. గతంలో జరిగిన చెడును మరిచి భవిష్యత్తులో పొందబోయే సంతోషానికి సంకేతాలు మన పండుగలు. మనలోని విద్వేషాలు భావోద్వేగాలను తొలగించి అందరూ సుఖ సంతోషాలతో జీవించాలని ఈ విజయదశమి పండుగను చక్కగా జరుపుకుంటున్నాము. సర్వై జనో సుఖినో భవంతు. ఉదార చరితానాం వసుధైక కుటుంబకం. నమస్తుతీ.